안녕하세요. 코골이 단순히 잠버릇이라고 생각하시나요? 하지만 코골이는 생각보다 심각한 건강 문제의 신호일 수 있습니다. 오늘은 코골이가 왜 위험한지, 그리고 어떤 경우에 병원을 찾아야 하는지에 대해 알아보겠습니다. 코골이는 수면 중에 좁아진 기도로 인해 숨을 쉴 때 목젖이나 영국의 혀 등이 떨리면서 발생하는 소리입니다. 이러한 코골이는 단순한 소음으로 끝나는 것이 아니라 다양한 건강 문제를 야기할 수 있습니다. 가장 흔한 문제는 수면 무호흡증입니다. 코골이가 심한 경우 숨을 제대로 쉬지 못하고 잠시 멈추는 수면 무호흡증으로 이어질 수 있습니다. 수면 무호흡증은 뇌와 신체의 산소 공급을 방해하여 심혈관 질환, 뇌졸중, 고혈압, 당뇨병 등의 발병 위험을 높입니다. 또한 코골이는 수면의 질을 저하시켜 만성피로, 주간졸음, 집중력 저하 등을 유발합니다. 이는 일상생활에서의 불편함뿐만 아니라 사고의 위험을 증가시키기도 합니다. 그렇다면 어떤 경우에 병원에 방문해야 할까요? 만약 코골이와 함께 다음과 같은 증상이 나타난다면 반드시 전문가의 진료를 받아보셔야 합니다. 숨을 헐떡거리거나 숨이 막히는 증상, 주간졸음, 심한 피로감, 두통, 기억력 감퇴, 고혈압, 심혈관 질환. 이러한 증상들은 수면 무호흡증을 의심해 볼 수 있는 중요한 징후입니다. 병원에서는 수면다운 검사를 통해 수면 상태를 정확하게 진단하고 적절한 치료법을 제시합니다. 코골이는 생활습관 개선을 통해 완화할 수 있습니다. 체중 감량, 금주, 금연, 옆으로 누워 자는 자세 등이 도움이 될 수 있습니다. 하지만 이러한 노력에도 불구하고 코골이가 개선되지 않거나 앞서 언급한 증상들이 동반된다면 반드시 전문가와 상담하여 정확한 진단과 치료를 받는 것이 중요합니다. 코골이는 단순히 잠버릇이 아닌 건강의 적신호일 수 있습니다. 건강한 수면을 통해 활기찬 일상을 유지하시길 바랍니다. 감사합니다.